ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮބާ ކުލާހުގެ ދަރިވަރުންގެ ހާލު ކިހިނެއް؟ ވަރަށް ރަނގަޅު. އަލްޙަމްދުލިއްލާހް. މިސްގެ ހާލު ކިހިނެއް؟ އަލްޙަމްދުލިއްލާހި، މިސްގެ ހާލު ރަނގަޅު. ހަމަ މި ކްލާސް އަޑުއަހަމުން ގެންދާ ކުދިން ވެސް މިސްމެންނެކޭ އެއްފަދައިން ރަނގަޅުވާނެ ކަމަށް އުއްމީދު ކުރަން. މިއަދުގެ ކުލާހުގަ ވެސް އަދަބީ ކުރުމަށްޓަކާ މަޒުމޫނުގަ ބޭނުން ކުރެވޭނެ ބައެއް ކަންތައްތަކާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާލާނީ. ކުރިދުވަހު އަހަރުމެން ފިލާވަޅު ކުޑަކޮށް ޚުލާސާ ކޮށްލަމާ ހިނގާ. ކުރިދުވަހު ގެންދެވުނީ ކޮން ބާވަތެއްގެ މަޒުމޫނެއް ކުރިދުވަހު ގެންދިޔަ؟ ދެކޭ ގޮތް ހާމަކުރާ މަޒުމޫނު. ދެކޭ ގޮތް، އެކުއްޖަކު ދެކޭ ގޮތް އޭގަ ހާމަކުރާނެ. އެކަހަލަ މަޒުމޫނެއްގަ އަދަބީ ކުލަ ޖައްސައިގެން މަޒުމޫނެއްގެ ފުރަތަމަ އަހަރުމެން ލިޔެލީ މައިގަނޑުގެ ޕެރެގްރާފެއް ދޯ؟ މައިގަނޑުގެ ޕެރެގްރާފެއްގަ އަދަބީ ގޮތުން ބަސް ބޭނުންކޮށްފައި ގޮތް. އެއީ 2022 ވަނަ އަހަރު އެސްއެސްސީ އިމްތިހާނު އޭޕްރީލް މަހުގެ ޕޭޕަރުގަ އޮތް ސުވާލެއް. ދިވެހި ބަސް ހިމާޔަތްކޮށް، ތަރައްގީކޮށް ކުރިއެރުވުމަކީ އަދުގެ ކޮންމެ ފަރުދެއްގެ ގައުމީ ވާޖިބެކޭ. އެ މައުޟޫޢަށް އަހަރުމެން ބަލާލިން ސުރުޚީގަ ހުރި ބައެއް ބަސްބަސް. އެ ބަސްތައް ގެނައުމަށްޓަކާ މަޒުމޫނުގަ ވަރަށް މުހިއްމުކަން ފާހަގަކުރޭ. މިސާލަކަށް، ދިވެހި ބަސް ހިމާޔަތްކޮށް، ހިމާޔަތް ކުރުމަކީ ކޮބާ ހެއްޔޭ؟ މިސްގެ ސުވާލަކީ. ރައްކާތެރިކުރުން. ރައްކާތެރިކުރުން. ދެން ކުރި އެރުވުމަކީ ކޮބާ؟ އެ ތަރައްގީކޮށް ފުރިހަމަކުރުން. ތަރައްގީކޮށް އިތުރަށް ފުރިހަމަކުރުން. ކޮންމެ ފަރުދެއްގެ، ކޮންމެ ފަރުދެއްގެ ބުނާ ބަހަކީ ކޮބާ؟ އެ ތަނެއްގެ ހުރިހާ އެންމެން، އެ މުސްކުޅިއެއް ޒުވާނެއް، އެ އުމުރަކަށް ކޮންމެ ފަރުދެއްގެ ދޯ؟ އެ ތަނެއްގަ އެ ދިރިއުޅޭ ހުރިހާ އެންމެން ޝާމިލްވާ ގޮތަށް. މިހާރު މީގަ މި ވާހަކަ ދައްކަނީ ކޮންމެ ފަރުދެކޭ ބުނީމަ، ކޮންމެ ފަރުދެކޭ ބުނީމަ މި ވާހަކަ ދައްކަނީ ހަމަ ގައުމުގެ ހުރިހާ އެންމެންގެ ވާހަކަ. ގައުމީ ވާޖިބު މިތާނގަ މި މާނަ ކުރީ އަހަރުމެން ކޮން ގޮތަކަށް؟ ގައުމީ ވާޖިބު. ސައުޝާ ބުނެލަބަ. ގައުމެއްގަ އުޅޭ ކޮންމެ މީހަކު ވެސް ކުރުމަށް ލާޒިމްވާ ކަމެއް ގޮތަށް. ކޮންމެހެން ވެސް ކުރަން ޖެހޭނެ ކަމެކޭ ދޯ؟ ލައްބަ. އެއީ ގައުމީ ވާޖިބަކަށް ވަނީ ގައުމަށް ފައިދާ އެކަމުން ލިބޭ، މަންފާ އެކަމުން ލިބޭ ކަންތައްތައް އެންމެންގެ މައްޗަށް ވެސް އެ ކަންތައްތައް އޮންނާނީ ކުރުން ލާޒިމުވެފަ. އެހެންވީމަ، ފުރަތަމަ އަހަރުމެން އަބަދުވެސް ސުރުޚީ ދެނެގަނެފަ، ދެން އެ ސުރުޚީއަށް ލިޔާ ވާހަކަ ދެއްކީ. އެގޮތުން މައިގަނޑު ޕެރެގްރާފްގަ އަދަބީ ގޮތުން ފުރިހަމަ އެއްޗަކަށް ހެދުމަށްޓަކާ، ފުރިހަމަ މަޒުމޫނެއް އަދަބީ ގޮތުން ލިޔުމަށްޓަކާ، ކަންތައްތަކެއް ހުރެ، އެ ކަންތައްތަކުގެ ވާހަކަ އެއްކަލަ ވަރަށް ފަސާހަތްތެރިކަމާ، ބަލާޣާތްތެރިކަމާއެކު މީހުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ، ގުޅުވަދޭ އަކުރުތަކާ، ބޭނުންކުރާ ލަފުޒުތަކާ، މި ހުރިހާ އެއްޗަކަށް ސަމާލުކަން ދީގެން ކުރާ ވާހަކައަކީ. ދެން ކުރިދުވަހުގެ ކްލާސް ނިންމާލަމުން މިސް ބުނި ހަނދާންވޭ. ދެން އޮންނަ ކްލާހެއްގަ އަހަރުމެން އަދަބީ ކުރުމަށްޓަކާ ބޭނުން ކުރާ ބައެއް ކަހަލަ އަދަބީ އުންސުރުތައް، އެ އުންސުރުތަކުގެ ވާހަކަ ދައްކާލާނަމޭ. އެހެންވީމަ، ތިޔަ ކުދިންނަށް އަދަބީ އުންސުރުތަކުގެ ގޮތުގަ ފާހަގަ ކުރެވޭ ބައިތަކެއް އެބަހުރިބާ؟ މިސް ހަމަ އަހާލަން ބޭނުންވަނީ ޔޫސުފްމެންނަށް ޝާޝާޔަށް ފާހަގަ ކުރެވޭ އަދަބީ ގޮތުން ރީތި ކުރެވޭ ކަހަލަ ބަސްތަކެއް އެބަހުރި ހެއްޔޭ ފާހަގަކުރެވިފަ؟ ފަސާހަތާ ބަލާޣާތުގެ އިތުރަށް. ފަސާހަތާ ބަލާޣާތުގެ އިތުރަށް އެބަހުރޭތަ އަދަބީ ކުލަޖައްސަދޭ ބައެއްކަހަލަ އަދަބީ އުންސުރުތައް؟ އޭގެ ތެރޭގަ އެއްކަލަ މެޓަފައެއް ބޭނުން ކުރަނީ. އޭގެ އެ ބޭނުންކޮށްފަ އޮތް މާނަ ނޫން އެހެން މާނައެއް، އެއަށް އިތުރު ފުރިހަމަކަމެއް ގެނެސްދޭ މާނައެއް. ދެން ސިމިލީސް އެއްގޮތްކުރުމުގެ، އެއްފަދަ ކުރުމުގެ މާނަތައް ހުރޭ. އެކަހަލަ ބަސްބަސް، އެކަހަލަ ލަފުޒުތައް ބޭނުން ކުރީމަ، ވަރަށް ބޮޑަށް ލިޔަމުންދާ ލިޔުމެއް ރީތިވެގެންދާނެ. މިސާލަކަށް އަހަރެމެން ބަލާލަމާ، ކޮބާކަން މެޓަފޯއަކީ ނޫނީ، ކޮބާކަން މި އަހަރެމެން އެއްޗަކުން ދެވަނަ މާނައެއް ނެގޭ ގޮތަށް މި ބޭނުން ކުރެވޭ ބަސްތަކަކީ. އެ ބަހެއް ބޭނުން ކުރެވިދާނެ ވާހަކަ ދައްކާ އެއްޗަކީ މީހެއް ނުވަތަ ތަނެއް ނުވަތަ ކަމަކަށް ނިސްބަތްކޮށްވެސް އެކަހަލަ ބަސްބަސް ބޭނުން ކުރެވިދާނެ. މިސާލަކަށް ބުނާނަމަ، އަހަރެމެންނަށް ބޭނުންކޮށްލެވިދާނެ ރީތި މިސާލެއް. ކީރިތި ރަސޫލާއަކީ މުޅި އުއްމަތަށް ފޮނުވި ނޫރެކޭ. މިތާނގަ ކޮބާބާ ބާރުގަދަކޮށްދިން އެއްޗަކީ؟ މެޓަފާއަކީ؟ ކީރިތި ރަސޫލާއަކީ ނޫރެކޭ ބުނުން. ނޫރެކޭ. ނޫރަކާ އެއްފަދަ ނޫރަކާ އެއްފަދަ ކުރަނީއެއް ނޫން. ނޫރެކޭ މި ބުނަނީ ހަމަ ސީދާ. އެއްފަދަ ކުރުން އަދި އެއީ އެހެން ވައްތަރެއް. އެއްފަދަ ކުރީމަ އެ ވާނެ މިސާލަކަށް ހަނދެއްފަދަ. އެއީ އެއްފަދަ ކުރުން. އެހެންވީމަ އަހަރެމެންނަށް އެބަ އެނގޭ ދެވަނަ ބަހެއްކަން، ދެވަނަ މާނައެއް އޮތް ބަހެއްކަން އެ ބޭނުން ކުރީ. ކީރިތި ރަސޫލާއަކީ މުޅި އުއްމަތަށް ފޮނުވި ނޫރެކޭ. ނޫރަކީ ކޮބާ؟ އަލިކަން. އަލިކަން. އެހެންވެ އިތުރު ކަލޭގެފާނަށް މުޚާޠަބްކޮށް ނޫނީ އިތުރު ކަލޭގެފާނަށް ނިސްބަތްކޮށް މިތާނގަ މި ވާހަކަ ދައްކާއިރުގަ މި ބުނަނީ ރީތި، އިތުރު ރީތި ކަމެއް، އިތުރު ފުރިހަމަ ކަމެއް މި ގެންނަނީ. އެހެންވީމަ އެކަލޭގެފާނަކީ މުޅި އުއްމަތަށް ފޮނުވި ނޫރެކޭ މި. ވިސްނިއްޖެ؟ ލައްބަ މިސް. އަޑުއަހަން ތިބޭ ކުދިން ވެސް ވަރަށް ބޮޑަށް ކަނުލާ އަހާ ވާނެ މި ވާހަކަތައް. މިކަހަލަ ބަސްބަސް ބޭނުން ކުރީމަ، މިކަހަލަ ލަފުޒުތައް ބޭނުން ކުރީމަ، އިތުރަށް ލިޔުންގަނޑުގެ ބާރުގަދަވެ ރީތިވެގެން ދާނެ. ދެން ހަމަ އެގޮތަށް އަހަރެމެންގެ ފަތުރުވެރިކަން ވެސް މިއޮތީ ވަރަށް ދިވެހިންގެ މެދުގަ ވަރަށް މަގުބޫލު ކަމަކަށް ވެފަ. އަދި އެއާ ނުލާ ނޫޅެވޭ ކަމަކަށް ވެފަ. އެހެންވީމަ އަހަރެމެންގެ އިގްތިސޯދުގަ ދިވެހި ފަތުރުވެރިކަމަކީ ކޮންކަހަލަ ކަމެކޭ ބުނެވޭނީ؟ ފަތުރުވެރިކަމަކީ ދިވެހި އިގްތިސޯދުގެ މައިބަދައެއް. މައިބަދަ. މިހާރު ވިސްނާލަންވީ މައިބަދަޔަކީ ކޮބާކަން. އިންސާނެއްގެ މައިބަދަ ހަލާކުވެއްޖެ ކަމަށް ވާނަމަ އެ މީހަކަށް ޕެރަލައިޒް ވަނީ ގިނަ ފަހަރު. ނޫޅެވޭނެ އާދައިގެ މީހަކު އުޅޭ ގޮތަކަށް. ކޮޅަށް ތެދުވެ އެކަހަލަ ކަންތައްތަކެއް ނުކުރެވޭނެ. އެހެންވީމަ އެބުނަނީ ވަރަށް ވަރުގަދަ ވާހަކައެއް. ފަތުރުވެރިކަމަކީ ދިވެހި އިގްތިސޯދުގެ މައިބަދައެއް. މައިބަދަ. އެހެންވީމަ މީގެ މާނަޔަކީ އިގްތިސޯދު ކޮޅަށް ޖެހިފަ މި ހުންނަ އެންމެ ބޮޑު އެއް ސަބަބަކީ ފަތުރުވެރިކަމެއް. އެހެންވީމަ ރީތިކޮށް މި އަސަރު ކުރާ ގޮތަށް މީހުންނަށް މިކަހަލަ ބަސް ބަސް ބޭނުން ކުރީމަ މަޒުމޫނުގަ ވަރަށް ރީތި ވާނެ، ވަރަށް ރީތިކޮށް އެމުނިގެން އެކުލެވިގެން ގެތިގެން ދާނެ. މިހާރު ހަމަ މަޒުމޫނެއްގަ ބޭނުން ކުރެވިދާނެ ރަނގަޅު ޖުމްލައެއް މި، ރީތި ޖުމްލައެއް މި. ފަތުރުވެރިކަމަކީ ދިވެހި އިގްތިސޯދުގެ މައިބަދައެއް. ފަތުރުވެރިކަމާ ބެހޭ ގޮތުން، ދިވެހި އިގްތިސޯދާ ބެހޭ ގޮތުން މައުލޫމާތު މިދެނީ، ވާހަކަ ދައްކަނީ. އެހެން ކަމަށް ވާނަމަ އަހަރެމެންނަށް ބޭނުން ކުރެވޭނެ ފަތުރުވެރިކަމާ ގުޅޭ ގޮތުން އިގްތިސޯދީ ވާހަކަ ދައްކާއިރުގަ އެއާ ބެހޭ ގޮތުން ވެސް މައިބަދަ. ހަނދާން ކުރެއްޗޭ؟ ލައްބަ މިސް. ދެން ހަމަ އެގޮތަށް މިސާލަކަށް އަހަރެމެންނަކީ ވަރަށް ކަނޑާ ގުޅިފަވާ ބައެއް. ކަނޑުގެ ދަރިންގެ ގޮތުގަ މަޝްހޫރުވެފަވާ ބައެއް. އަހަރެމެންގެ ކޮންމެ ކެއުމެއްގަ މި ހިމެނެނީ ކޯޗެއް؟ މަސް. މަސް ބޭނުން ނުކޮށް 99% ކެއުން ފުރިހަމަ ނުވޭ. އެހެންވީމަ، މަސް ބޭނުން ނުކޮށް 99% ކެއުމުގެ ބައި ފުރިހަމައެއް ދިވެހިންގެ ނުވޭ. އެހެންވީމަ، ކަނޑާ ކަނޑުގެ އެ ބާނާ މަހާ އަހަރެމެންނަށް ވަރަށް މުހިއްމު. މިކަހަލަ ވަގުތެއްގަ މިސާލަކަށް މަސްވެރިކަމުގެ ވާހަކަ ދައްކަމުން އަހަރެމެންނަށް ބުނެވިދާނެ. މަސްވެރިކަމަކީ ކޯޗެކޭ ބުނާނެ؟ ގައުމުގެ ލޭނާރު. ކޮބާ ގައުމުގެ ލޭނާރަކަށް މިވީ؟ ގައުމު ކޮބާ؟ ގައުމަކީ ރާއްޖެ، ދިވެހި ރާއްޖެ. ދިވެހި ރާއްޖެ. ދިވެހި ރާއްޖޭގަ މުޅި ގައުމުގެ ހުރިހާ ކަމަކަށް މި ބިނާކުރީ. މުޅި ގައުމުގެ ވަރަށް ބޮޑުވީތާ. އަހަރެމެން އެކަނި މާކަނި ވާހަކަ ދެއްކުމަށް ވުރެ ގައުމު ބޮޑުވާނެތާ. އެހެން މި ބުނަނީ މުޅި ގައުމުގެ ލޭނާރެއް. އެހެންމަ ދިވެހިންނާ މަސްވެރިކަމާ ގުޅިފައި މިވަރު ލޭނާރެއް ބުރިވެއްޖާ ވާނެ ކިހިނެއް؟ އެ ތަނަކަށް ހަކަތައެއް ނުލިބޭނެ، އެއްވެސް ވަރަކަށް މަސައްކަތެއް ނުކުރާނެ. މުޅިން ދިޔަ. ހަމަ މުޅި މީހާ އެއްކޮށް ހޫދުވެދާނެ ދޯ، ލޭނާރެއް ބުރިވެއްޖެޔާ. އެންމެ ފަހުން އެ މީހާ ހަމަ ނެތި ފަނާވެގެން ހިނގާދާނެ ދޯ. އެހެންވީމަ މަސްވެރިކަން ވެސް އަހަރެމެންގެ ގައުމުގެ ލޭނާރަށް ވަންޏާ، މި އަހަރެމެންގެ ހަށިގަނޑުގަ މި ލޭ ދައުރުކޮށްދެނީ މީގެ ބާރުގަ. އެހެންވީމަ އެފަދަ އެކަމަކު ލޭނާރަކަށް ނުވާނެތާ މަސްވެރިކަމެއް. އެހެނަމެސް މި ބުނުން އެއްކަލަ ދެ މާނައެއް އެކުލެވޭ ގޮތަށް ބުނީމަ އޭގެ ބާރު މި އަންނަނީ. ހަމަ އެގޮތަށް އަހަރެމެންނަށް އެކި މީސްމީހުންނަށް ނިސްބަތްކޮށްވެސް ހަމަ އެކި ކަހަލަ ނަންތަކުން އެބަހުރި ފާހަގަ ކުރެވިފަ. ބައެއް ބޭފުޅުންނަށް ހަމަ ދިވެހި އަދީބުންގެ ތެރޭގަ ވެސް އެބަ ވަރަށް މަޝްހޫރު އަދީބުން އުޅުއްވާ ހަމަ އެކަހަލަ ނަންނަމުން ވާހަކަ ދެކެވޭ ބޭފުޅުން. މިސާލަކަށް ބުނާނަމަ، މި ޖީލުގެ އުސްތާޒެއް ކިޔާފަ ވާހަކަ ދެއްކެނީ ކޮން ބޭފުޅަކަށްބާ؟ މުޙައްމަދު ޖަމީލް ދީދީ. މުޙައްމަދު ޖަމީލް ދީދީ. އެހެންވީމަ އަހަރެމެން މުޙައްމަދު ޖަމީލް ދީދީއަކީ ހަމަ އެންމެ ޖުމްލައަކުން ބުނެލެވޭ. މުޙައްމަދު ޖަމީލް ދީދީއަކީ؟ ޖީލުލް އުސްތާޒް. ޖީލުލް އުސްތާޒް. ލައްބަ. އެހެންމަ އެ ކޮން މާނައެއް މި ދޭހަވަނީ؟ އެ ޖީލެއްގެ އުސްތާޒެއް. އެއީ މުދައްރިސެއްކަން. ލައްބަ. މުޅި ޖީލެއް ބިނާކުރުމުގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރިކަން. އަސްލުގަ މުޅި ޖީލުގެ ހުރިހާ އެންމެންގެ އުސްތާޒެއް ނޫން. އެހެން ނަމަވެސް މިތާ ބާރު ގަދަ ކުރަން ވެގެން މުޙައްމަދު ޖަމީލް މިތާނގަ މި ނިސްބަތް ކުރަނީ ދެވަނަ މާނައެއް މި ގެންނަނީ ޖީލުލް އުސްތާޒްގެ ނަމުގަ. މި ހަމަ އަހަރުމެންގެ ތެރޭގަ ބޭނުން ކުރެވެމުން އަންނަ ބަހެއް. ތިޔަ ކުދިންނަށް ހަނދާން ނެތިފަ ހުއްޓަސް މިހާރު ވަރަށް ގިނަ ކުދިންނަށް ހަނދާން ވެދާނެ. އަޑު އަހަމުން މި ކްލާސް ގެންދާ ކުދިންނަށް ވެސް މި ބަސް އަހަރުމެންގެ ކުރީގަ ވެސް ބޭނުން ކުރާކަން ހަނދާނަށް އަންނާނެ މިހާރު. އެހެން މުޙައްމަދު ޖަމީލް ދީދީއަކީ ޖީލުލް އުސްތާޒް. އުސްތާޒަކީ ކިޔަވާދޭ މީހާޔަށް ދޯ މުދައްރިސަށް ނޫނީ މުދައްރިބަށް ނިސްބަތްކޮށް ބުނާނަމޭ. އެހެންވީމަ، ޖަމީލް ދީދީ ޖީލުލް އުސްތާޒް ކަމަށް ވަނީ ކީއްވެގެންކަން އިނގޭތަ؟ އިލްމީ ގޮތުން އެހާ ބޮޑު މަތިވެރި ޚިދުމަތްތަކެއް ކުރައްވާފަވީމަ، މިސާލަކަށް މި ދިވެހި ބަހުގެ ވެސް، ދިވެހި ބަހުގެ ގަވާއިދު ފޮތްތަކެއް ވެސް ލިޔުއްވި. އެއީވެސް އެއްކަމެއް. ހަމައެހެން ކުޑަކުދިންގެ ބަގީޗާ ކިޔައިގެން ކުޑަކުދިންނަށް ވާހަކަތަކެއް ލިޔުއްވި. ދެން މުޅި ގައުމު އޭރުގަ، އެ ދުވަސްވަރުގަ ގައުމުގަ މިހާރު މި ތިއްބެވިހާ ވަރުގަދަ ޝޭޚުންތަކެއް ވެސް ނެތް. ވަރަށް މަދު ޝޭޚެއް ގައުމުގަ އުޅުއްވަނީ. އެހެންވީމަ، ޖަމީލް ދީދީ ކުރެއްވި މަސައްކަތަކީ ތައުލީމް ދިޔާނަ އެކެއް ދޭއް ތިނެއް ކިޔާފަ މުޅި ދީނީ މައުލޫމާތު ފޯރުކޮށްދެއްވުމަށްޓަކާ އެ މަސައްކަތް ކުރެއްވި ފޮތްތަކުގަ ލިޔުއްވައިގެން އެ ކަންތައްތައް އެކަލަ މުޅި ގައުމަށްތާ މި ކިޔަވައިދެވެނީ. އިލްމުވެރިކަން މި ފަތުރަނީ. މި ކުރިން ވެސް މިސް ބުނި ގޮތަށް ހަމަ ބަހުގެ ގަވާއިދު ފޮތްތަކެއް ލިޔުއްވި. ފިޔަވަޅު އެކެއް، ފިޔަވަޅު ދޭއް، ފިޔަވަޅު ތިނެއް. އޭގަ ހުންނާނެ ހަމަ ހުރިހާ. ފިޔަވަޅު އެކެއްގަ ހުންނާނެ ވަރަށް އާދައިގެ ކުދިކުދި ގަވާއިދުތަކާ ބަސް ބޭނުން ކުރާނެ ގޮތްތަކާ. ދެން ހަމަ ފިޔަވަޅު ދޭއްގަ އެއަށްވުރެ މައްޗަށް ޖެހިލާފަ ހުންނާނެ. ފިޔަވަޅު ތިނެއްގަ ދިރާސާ ކުރާ ބަޔަކަށް ވަރަށް ރަނގަޅު މައުލޫމާތުތަކެއް ހަމަ އެކުލެވޭ ގޮތަށް ދިވެހި ބަހުގެ ގަވާއިދު ބައްޓަން ކުރައްވާފަ ހުންނާނެ. އެހެންވީމަ ހުރިހާ ދިމާޔަކުން އެބަހުއްޓޭ ޖީލު އުސްތާޒަކަށް ވާނެ ހުރިހާ ކަންތައްތަކެއް ޖަމީލު ދީދީ ކޮށްދެއްވާފަ. އެހެންވީމަ ޖަމީލު ދީދީއަށް ނިސްބަތްކޮށް ވާހަކަ ދައްކަމުން ގެންދާއިރުގަ މަޒުމޫނެއްގަ ހަމަ ބުނެވިދާނެ އަޅުގަނޑުމެންގެ ޖީލު އުސްތާޒު މުޙައްމަދު ޖަމީލު ދީދީ ކުރެއްވި ފަދަ ޚިދުމަތް ބަހަށް ކުރާ ކުއްޖަކަށްވާން އަޒުމް ކަނޑައަޅާށޭ އެކަހަލަ ގޮތަކަށް. އޭރަށް މަޒުމޫނު ރީތިވެފަ، އެ ބަސްތައް ބޭނުން ކުރީމަ، އެ ބަސްތައް ބޭނުން ކުރަންވާ ޖާގައިގަ ބޭނުން ކުރީމަ ވަރަށް ރީތިކަމާ ދައްކާނެ. މީ މީހަކާ ބެހޭ ގޮތުން ވާހަކަ ދެއްކޭ އިރު، މީހަކާ ބެހޭ ގޮތުން ވާހަކަ ދައްކަމުން ދާއިރުގަ ބުނެވިދާނެ ވާހަކައެއް. ދެން ހިނގާ އަހަރެމެންގެ މި ވަށައިގެންވާ ވެއްޓަށް ބަލާލަމާ، ދިރިއުޅެމުން މިދާ. ކީކޭ ހިތަށް އަރަނީ ސައުޝާ؟ އަޅުގަޑު ހިތަށް އަރަނީ މީ ހާދަހާވެސް ރީތި ވެއްޓެކޭ. މީ އަސްލުވެސް ދިވެހިންނަށް ލިބިފައިވާ ހަޒާނާއެކޭ އަޅުގަޑު ހިތަށް އަރަނީ. ހަޒާނާއަކީ ކޮބާ ޔޫސުފް؟ އެއީ އަގުބޮޑު އެއްޗެހިތަކެއް. ވަރަށް އަގުބޮޑު އެއްޗެއް އެހެން ބުނަންޏާ ދޯ. އެކަލަ ރަން ކަހަލަ ދޯ. ޖަވާހިރު. އެކަލަ އަގުބޮޑު އެއްޗެއްގެ ގޮތުގަ. އެހެންވީމަ، ދިވެހިންގެ ވެއްޓަކީ ދިވެހިންނަށް ލިބިފަވާ ޚަޒާނާއެކޭ ބުނީމަ، ކިހާ ރީތި ވާހަކައެއް އެ ބުނެދެނީ. ކިހާ އަގުބޮޑު ވާހަކައެއް އެ ބުނެދެނީ. އެ މި އަގުކޮށްލަނީ އަހަރެމެންގެ ވެށި. އަގުކުރާއިރުގަ މިވަނީ ޚަޒާނާއަކަށް. މީ ހަމަ ދުވަހަކުވެސް ހުސްނުވާނެ ޚަޒާނާއަކަށް ވެސް ވެދާނެ. އެހެންވީމަ އަހަރެމެންގެ ވެއްޓާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާ މަޒުމޫނެއްގަ މި ބަސްކޯޅި ހަމަ މިގޮތަށް ލިޔެލައިގެން ވަރަށް ފުރިހަމަވާނެ. ވަރަށް ހަމަ އެ ބަހަކީ ވަރަށް ބާރުގަދަ ކަމާއެކީގަ ބޭނުން ކުރެވޭ އެއްޗަކަށް ވެގެން މި ދަނީ. އެހެންވީމަ އެ ހާލަތުގަ އެ ބަސް ލިޔާއިރުގަ އެއްކަލަ މި ގެންނަ މެޓަފޯގެ ސަބަބުން ނުވަތަ ދެވަނަ މާނައެއް ގެނެސްދޭ އެއްޗިހީގެ ސަބަބުން، ބަސްތަކުގެ ސަބަބުން އެބަ ބާރުގަދަ ކޮށްދޭ. ދެން ބަލަމާ ހިނގާބަލަ، ފަތުރުވެރިކަމާ ބެހޭ ގޮތުން ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛު މައުމޫން ޢަބްދުލްޤައްޔޫމް ވިދާޅުވެފަ އޮންނާނެ ވަރަށް މުހިއްމު ބަސްފުޅެއް. މިސްއަށް ވަރަށް ރީތި ވިދާޅުވުން އޮންނާނެ ފަތުރުވެރިކަމާ ބެހޭ ގޮތުން. އެބަހުރިތަ ޔޫސުފް ހަނދާން؟ އަޅުގަނޑަށް ހީވަނީ އެއީ ފަތުރުވެރިކަމަކީ ދިވެހިންގެ ރަންބިސްއަޅާ ކުކުޅެއް ދެއްތޯ؟ ފަތުރުވެރިކަމަކީ ދިވެހިންގެ ރަންބިސްއަޅާ ކުކުޅެއް. ލައްބަ. ރަންބިހަކީ ކޮބާ؟ އަގުހުރި އެއްޗެއް. އަގުބޮޑު އެއްޗެއް. އެއްކަލަ ވަރަށް ބިސް އަޅާ ކުކުޅު ކަތިލާފިއްޔާ ދެން. ދެން އެ ގެއްލުނީ އެ. ދިޔައީ ދޯ ދުވަސް. އެހެންވީމަ އެއްކަލަ ރާއްޖެ ފަތުރުވެރިކަން އައުމަށް މި ގުޅިގެން ފަތުރުވެރިކަމުގެ ނަފާ މީހުންނަށް ލިބެން ފެށި އެ ގޮތާ އެ ކަންތައްތަކަށް ވިސްނާފަ އެއްފަހަރެއްގަ ކޮންމެސް ޖަލްސާއެއްގަ ވިދާޅުވި ވާހަކަފުޅެއް މި. ވަރަށް ރީތި ބަހެއް މި އަންނަނީ. ފަތުރުވެރިކަމަކީ ދިވެހިންގެ ރަންބިސް އަޅާ ކުކުޅެއް. އަހަރުމެންނަށް ލިބިފަ އޮތް ރަންގަނޑެކޭ މީ ހަމަ. އަބަދުސް އަޅަމުން އަޅަމުން ދާނީ. އަޅަމުން އަޅަމުން ރަންބިސް އަޅާ ކުކުޅު ވީމަ ވާނީ އަބަދުސް އޭނަ ދާނީ ރަން ދެމުން ދެމުންތާ. އެހެންވީމަ އެއްކަލަ މިކަހަލަ މި ބުނުންތައް މިއީ މި މަޒުމޫނުގެ އިތުރު ބާރުގަދަ ކުރުމެއް ގެނެސްދޭ ބުނުންތައް. އޭގެ އިތުރުން ހިނގާ ބަލާލަމާ، އަހަރުމެން މި ވަރަށް ނުރައްކާތެރި ކަންތައްތައް ވެސް ބައެއް ކަންތައްތަކުގައި އެކުލެވޭ. ހަމަ ހުސް ރަނގަޅު ކަންތައްތަކާ ބެހޭ ގޮތެއް ނޫން މިކަހަލަ އެއްޗެއް ބުނެވޭނީ. ވަރަށް ނުރައްކާތެރިކަމެއް މިހާރު މިޒަމާނުގަ މިދުވަސްވަރުގަ ޒުވާނުންނަށް ވަރަށް ބޮޑަށް ހޭލުންތެރިކަމެއް ގެނުވާ ކަމެއް އެބަ ކުރޭ. އެ ކޮންކަމަކާ ބެހޭ ގޮތުން ބާ؟ ވޭޕްތޯ މިސް؟ ވޭޕް ވެސް ދެން ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން ވެސް. އެއީ ދޯ؟ އެހެންވީމަ މިކަހަލަ ވާހަކައެއް ބުނާއިރުގަ މިސާލަކަށް ދުންފަތަކީ ކޯޗެކޭ ބުނާނެ؟ ހަތުރެކޭ. އެއްކަލަ. އިންސާނާގެ ހަތުރެކޭ. އިންސާނާގެ ހަތުރެކޭ. ހަތުރަކަށް މިވަނީ ކޯޗެއް؟ ނުރައްކާތެރިކަމެއް. ދުޝްމަނަކަށްވީމަ. ދުޝްމަނަކަށްވީމަ، ނުރައްކާތެރި އެއްޗެއްވީމަ. ދެން؟ ގޯސް އެއްޗަކަށްވީތީވެ. އޭނަގެ ސިއްހަތަށް. އެ ސިއްހަތަށް އިންސާނާގެ. ދުންފަތަކީ އިންސާނާގެ ހަތުރެކޭ މި ބުނަނީ. ކޮބާ ހޭ މީގެ ބޮޑުމިން އަންދާޒާކޮށްލަމާ ހިނގާބަ. އިންސާނާގެ ހަތުރެއް. ހަތުރަކީ ކޯޗެކޭ ޔޫސުފް؟ ދުޝްމަން. ދުޝްމަން. ދެން؟ ވިހައެކޭ. ވިހައެއް. ދެން؟ ގެއްލުން ހުރި އެއްޗެއް. ގެއްލުން ހުރި އެއްޗެއް. އެއީ މީ މާނަ ނުނެތުމުގެ މިސް މީ ހަމަ ފަހަރަކު ސުވާލު ކުރަން މިދިޔައީ. އެކަލަ މީގެ ނުރައްކާތެރިކަން. އިންސާނާއަށް ހުރި ނުރައްކަލެއް. ބައެއް ފަހަރު ބުނޭނަމޭ، ތީ ރައްޓެއްސެއް ނޫނޭ، ތީ ރަހުމަތްތެރިއެއް ނޫނޭ، ތީ ހަތުރެކޭ. އެއީ މީހާގެ އެންމެ ބޮޑު ދުޝްމަން އެމީހާ. އެހެންވީމަ، ދުންފަތަކީ މީ މުޅި އިންސާނިއްޔަތުގެ ދުޝްމަނެއް. ވަރިހަމަ ވޭޕް ވިޔަސް ކޮންމެ ގޮތަކަށް ކޮންމެ ނަމެއް ކިޔާފަ ވެސް މި ބޭނުންކޮށްފިއްޔާ މީ ހަމަ ވަރަށް ބޮޑު ގެއްލުމެއް. އޭގެ ސަބަބުން އަހަރެމެން އެކި ބަލިތަކަށް އެބަ ހުށައެޅޭ. އެންމެ ނުރައްކާތެރި ބައްޔަކީ ކޮން؟ ކެންސަރު ބަލި. ފުއްޕާމެޔަށް ޖެހޭ ކެންސަރު. ފުއްޕާމޭ ކެންސަރު ޖެހުމަށް އެންމެ ބޮޑަށް މަގުފަހި ކުރުވަނީ ކޯޗެއް؟ ދުންފަތުގެ އިސްތިޢުމާލު. އެހެންވީމާ ދުންފަތަކީ އިންސާނާގެ ހަތުރެކޭ. މި އަހަރުމެން ލިޔާ މަޒުމޫނުގަ މި ލިޔަނީ ސިއްހަތު ސަލާމަތުން ހުރުމަށްޓަކާ ކަންތައްތައް ކުރަންވީ ގޮތް. އޭގެ ވާހަކަ ދައްކާއިރު އަހަރުމެންނަށް ލިޔެވިދާނެ ދުމާ ދުންފަތުން ދުރުވާންވީއޭ. އެހެނީ ދުންފަތަކީ އިންސާނާގެ ހަތުރެކޭ. އެހެންވީމަ މިގޮތަށް ބޭނުންކުރެވޭ ލަފުޒުތަކުންނޭ މި މަޒުމޫނަށް ދިރުން ގެނެސްދެނީ. އަދި ހިނގާބަލަ ދެން ހަނދާންކޮށްލަބަލަ މީގެ އިތުރުން އަދި އެހެން ކަހަލަ ދެވަނަ މާނައެއް ނެގޭ ބުނުމެއް. ވަރަށް ގިނަ ބުނުންތައް ހުންނާނެ. ވަރަށް އަހަރުމެންގެ އަދީބުން ނުވަތަ އަހަރުމެންގެ ލިޔުއްވުންތެރިން ނޫނީ އަހަރުމެންގެ ތެރޭގަ އުޅޭ މާމަ ކާފަމެން ބަސް ބޭނުންކޮށްލާއިރު ވެސް ހުންނާނެ ހަމަ މިކަހަލަ ބަސްތައް. ތިކުދިން ވެސް ރަނގަޅަށް އަޑުއަހާލަބަލަ. ރަށުގަ އުޅޭއިރުގަ ވެސް ރަށުގަ އެކި ފަންތީގެ މީހުން ވާހަކަ ދެއްކުމުގަ ހަމަ ނޭނގި ނަމަވެސް، އެނގިގެން ނަމަވެސް، މިކަހަލަ ބަސް ބަސް ވަރަށް ބޭނުން ކުރާނެ. ވަރަށް އަޑުއަހާލާ ހިތްވާނެ ބައެއް މީހުން ވާހަކަ ދައްކާއިރު. ޔޫސުފް ކިޔާލަބަލަ ދެން ކޮންކަމަކާ ބެހޭ ގޮތުންތޯ؟ އަޅުގަނޑު ހަނދާން އެބައާދޭ ކީރިތި ރަސޫލާއަކީ ޢާލަމްތަކަށްވާ ރަޙްމަތެކޭ. ވަރަށް ގިނަ މަދަޙަތަކުގަ މިހެން އަޑުއިވޭ. ޢާލަމްތަކަށްވާ ރަޙްމަތެއް. ޢާލަމްތަކަކީ ކޮބާ؟ ދުނިޔެ. ދުނިޔެ. އެހެންވީމަ، މި ދުނިޔޭގަ، އެ ދުނިޔޭގަ ރަޙްމަތެއްގެ ގޮތުގައި ފޮނުވީ. ވަރަށް ރީތި ބުނުމެއް މި. ކީރިތި ރަސޫލާއަކީ ޢާލަމްތަކަށްވާ ރަޙްމަތެކޭ. މިހާރު މި އެކަލޭފާނު މި ޖަރީ ކުރުވި ކޮންކަމަކުން؟ ރަޙްމަތެއްގެ ގޮތުގަ. ރަޙްމަތެއްގެ ގޮތުގަ. އެހެންވީމަ މިކަހަލަ ވާހަކަތައް އަހަރެމެންނަށް އެއްކަލަ މި ދީނީ ގޮތުން ވާހަކަ ދައްކާއިރުގަ، ދީނާ ބެހޭ ގޮތުން އަހަރެމެން ލިޔާ ކަހަލަ މަޒުމޫނެއްގަ ހަމަ ބޭނުން ކުރެވިދާނެ. މީ ވަރަށް ރީތި ލަފްޒެއް އަސްލު ޢާލަމްތަކަށްވާ ރަޙްމަތެއް. ދެން ހިނގާބަލަ އަހަރެމެންގެ ދިވެހި ބަހާ އިސްލާމް ދީނާ ބެހޭގޮތުން ވިސްނާލަމާ. ދިވެހި ބަހަކީ އިސްލާމް ދީނަކީ ކީކޭ ބުނާނީ؟ އިސްލާމް ދީނާ ދިވެހި ބަހަކީ ދިވެހިންގެ އަމިއްލަ ވަންތަކަމުގެ އައްޑަނައެކޭ. އައްޑަނަ. ކޮބާ އައްޑަނައަކީ؟ އެ ރައްކާތެރިކޮށްދޭން ބޭނުންކުރާ އާލާތެއް. ޝީލްޑް ދެއްތޯ؟ އެއީ އެއްކަލަ ރައްކާތެރިވުމަށްޓަކާ ހަނގުރާމައިން ދޯ؟ އަންނަ ވަޒަންތަކުން ގަޔަށް، އަމިއްލަ ގަޔަށް އެ ވަޒަންތައް އެރިޔަ ނުދިނުމަށްޓަކާ ބޭނުންކުރާ މި ހުރަހެއް ދޯ؟ ހަގީގަތުގަ. އެހެންވެ މި ބުނަނީ އިސްލާމް ދީނާ ދިވެހި ބަހަކީ ދިވެހިންގެ އަމިއްލަވަންތަކަމުގެ އައްޑަނައެއް. ބަހާ ދީނާ. އެހެންވީމަ ވަރަށް މުހިއްމު ދީން، އިސްލާމް ދީން. ވަރަށް މުހިއްމު އަހަރެމެންގެ ބަސް. އެހެންވީމަ އަމިއްލަވަންތަކަމުގެ އައްޑަނަ. އަހަރެމެންނަށް އެބަ ދިފާއުގަ އެބަ އޮތޭ އަމިއްލަވަންތަކަމުގެ ދިފާއުގަ އެބަ ބޭނުންކުރެވޭ ދީން. އަހަރެމެންގެ ބަސް ވަރަށް ރީއްޗެއްނު. މި ހަމަ ގައުމިއްޔަތުގެ ވާހަކަ ދައްކާ މަޒުމޫނެއްގަ ވަރަށް ރީތިކޮށް ހަމަ އަތުރާލައިގެން ގެނެވިދާނެ ލަފުޒުތަކެއް. އައްޑަނަޔަކަށް. ދެން ހަމަ އެގޮތަށް ބުނެނު އަހަރެންގެ މޭ ގައުމަށްޓަކާ އައްޑަނަޔަކަށް ދިއްކޮށްލުމޭ. އެކަހަލަ ބުނުންތައް ވެސް އެއީ ހަމަ ގައުމީ ވާހަކަ ދައްކާއިރު ވަރަށް ޖޯޝު ގެނުވަދޭ ލަފުޒުތައް. މި ގައުމީ ވާހަކަ ދައްކާއިރު ހަމަ ހަނދާންވޭ ގައުމީ ދިދައިގެ މަތިން. ގައުމީ ދިދައިގެ ކުލަތައް ކިޔާލަދީބަ. ފެއްސާ ރަތާ ހުދާ. ފެއްސާ؟ ރަތާ ހުދާ. ދެން އެނގޭނެތާ ދޯ ދިވެއްސަކަށް ވީތީވެ. އެކަމަކު މި ފެހި ކުލައަކީ ކޮން ކަމެއްބާ ޔޫސުފް އަންގައިދޭނީ؟ މިނިވަންކަން. ފެހި ކުލައިން މި އަންގައިދެނީ. މިނިވަން. ހުދު ކުލައިން؟ އިސްލާމް ދީން. ސާފް ޠާހިރު. އިސްލާމް ދީނަކީ ސާފް ޠާހިރު ކަމުގެ ދީނެއް ދޯ؟ ލައްބަ. ދެން ރަތްކުލަ މި އޮންނަނީ ވަރަށް ބޮޑުކޮށް ދިދައިގަ. ލައްބަ. ރަތްކުލަ މި އަންގައިދެނީ ކޮން ކަމެއްބާ؟ ދިވެހި ގައުމަށްޓަކާ ޝަހީދުވި އަބްޠާލުންގެ ލޭ އެއިން ރަމްޒުކޮށްދެނީ. މި އަދި އިތުރަށް ފުރިހަމަކޮށްލާނަން އެއްކަލަ. ގައުމަށްޓަކާ ކޮންމެ ހާލެއްގަ ވެސް ޝަހީދުވާން ކެރޭ ތައްޔާރަށް ތިބި، ލޭއޮހޮރުވާން ވެސް ތައްޔާރަށް ތިބި ދަރީންތަކެއް އެބަ ތިއްބޭ މި ގައުމުގަ. އެހެން މި ބުނަނީ. އަހަރެމެން ކޮންމެ މީހަކީ ވެސް އެކަހަލަ މީހެކޭ އަހަރެމެންގެ ގައުމަށްޓަކާ ދޯ. ދެން ފެހި ކުލަޔާ، ހުދު ކުލަޔާ، މީ ވަރަށް މާތް ކުލަކުލަ މި ހުންނަނީ. މި ކުލަތަކުން އެއްކަލަ އިސްލާމީ އެއްބައިވަންތަކަމާ، އިސްލާމީ ވަހުދަތާ، އިސްލާމް ދީނުގެ މަތިވެރިކަމާ، އެ ކަންތައްތައް އެއްބައިވަންތަކަމާ، އެއްބައެއްވަންތަކަމާ، ސާފު ޠާހިރުކަމާ، މި ކަންތައްތައް އެބަ އަންގައިދޭ. އެ ދިދައިގެ ވަށައިގެން މި އޮންނަ ރަތް ކުލަ، ކޮންމެ ފަރާތެއްގެ ވެސް ރަތް ކުލަ އެބަ. އެހެންވީމަ އޭގެ މާނަޔަކީ ގައުމުގެ ވަށައިގެން ކޮންމެ ދަރިޔަކު ވެސް ގައުމަށްޓަކާ ޖިހާދު ކުރަން، ގައުމަށްޓަކާ ލޭއޮހޮރުވާލަން ތައްޔާރާ ތިބިކަން ދޯ. އެހެންވީމަ އަހަރެމެން މިވަރުގެ ދިދައެއްގެ ވާހަކަ ދައްކާއިރު، ހިނގާބަލަ މަޒުމޫނެއްގަ ބޭނުން ކޮށްލާނެ ޖުމްލައެއް ހަދާލަން. ފެއްސާ ރަތާ ހުދަކީ ދިވެހި މިނިވަންކަމުގެ ރަމްޒެކޭ. ފެއްސާ ރަތާ ހުދަކީ ދިވެހި މިނިވަންކަމުގެ ރަމްޒެކޭ. މިނިވަންކަން، މިނިވަންކަން، މިނިވަންކަމަކީ ކޮބާ؟ އެމީހެއްގެ އަމިއްލަވަންތަކަން، އެ ބައެއްގެ އަމިއްލަވަންތަކަން. އަޅުވެތިކަމުގެ އިދިކޮޅު ދޯ މިނިވަންކަމަކީ. އެއީ އެއްކަލަ އަހަރުމެން މިނިވަންކަމާއެކީގަ ދޫނިތަކެއްހެން ހަމަ އަހަރުމެން ބޭނުން ހުރިހާ ކަމެއް ގައުމުގަ ފުދެން ހުރި، ގައުމުގަ ބޭނުން ހުރިހާ ގޮތަކަށް މިބުނީ. އެ ނުބައިކޮށް އުޅޭ ވާހަކައެއް ނޫން. ގައުމުގަ އެ މީހަކު އުޅެން ބޭނުންވާ މިސާލަކަށް ސްކޫލްތަކަށް ގޮސްގެން، ކިޔަވައިގެން، މިސްކިތަށް ގޮސްގެން، ނަމާދުކޮށް، މަގުމަތީގަ ހަމަ ހިމޭންކަމާއެކީ އެކަނިމާއެކަނި ހިނގާލެވޭ. މިކަހަލަ ކަންތައްތައް މީ މިނިވަންކަން. އެހެންވީމަ މިނިވަންކަމުގެ ރަމްޒެކޭ. ކޯޗަކީ؟ މިނިވަންކަމުގެ ރަމްޒަކީ. ކޯޗެއްހޭ މިނިވަންކަމުގެ ރަމްޒަކަށް މިވީ؟ މި ދިދަ. ދިދަ. ދިދަ މިވީ ފެއްސާ ރަތާ ހުދުން އެކުލެވޭ ދިދަ. ދުނިޔޭގެ އެއްވެސް ގައުމެއްގަ ނޯންނާނެ އަހަރުމެންގެ ދިދައެއް. އެހެންވީމަ އެ ދިދަ ވިހުރޭހާ ހިނދަކު އަހަރުމެންގެ ގައުމު މީ މިނިވަން ގައުމެކޭ. މިނިވަން ގައުމެކޭ. ރަމްޒަކީ ކޮބާ؟ ރަމްޒު ކޮށްދޭ. ރަމްޒަކީ އޭގެ ފާހަގައެއްތަ ދޯ؟ ދިދަ މިހާރު މީހުން އުމުރާޔަށް ހައްޖަށް ގޮސްގެން އުޅެން ގޮސް އަހަރުމެންގެ ދިދަ ފެނުނީމާ އަހަރުމެންނަށް ހިތްހަމަޖެހުމުގެ ނޭވައެއް ލެވޭނެ. ކީއްވެގެން އެއީ؟ އެ ދިވެހިންކަން އެނގޭތީ. ދާ. އެއީ އަސްލު ދިވެހިން ނިސްބަތްވަނީ ދިވެހި ދިދައިގެ ދަށަށް. އެހެންވީމަ ކޮންމެ ދިވެއްސަކު ވެސް ހުއްޓެން ޖެހޭނީ ދިދަ ދަށުގަ. އޭގެ ރަމްޒެކޭ މީ މިނިވަންކަމުގެ ރަމްޒެކޭ. ދިދައެއް ތަނެއްގަ މި ނެގެނީ، އެތަނެއްގަ މިނިވަންކަން އޮންނާތީ. އެހެންނޫނީ ނުއެއް ނެގޭނެތާ ދިދައެއް ދޯ. އެހެންވީމަ މިކަހަލަ ބަސްތައް ބޭނުން ކުރަން ޖެހެޔޭ. މީ މަޒުމޫނު ބާރުގަދަކޮށްދޭ ބަސް ބަހެއް. އެހެންވީމަ މިއަދު މިދެއްކި ވާހަކަ ކުޑަކޮށް ހަނދާނަށް ގެންނަން ހިނގާ މި ޔޫސުފާ ޝަރުޝާޔާ ދެ ކުދިން. ކޮން ވާހަކައެއް މިއަދު މި ދެއްކީ؟ މަޒުމޫނު ރީތި ކުރުމަށްޓަކާ، ބާރުގަދަ ކުރުމަށްޓަކާ، އޭގަ އަދަބީ ކުލަ ޖެއްސުމަށްޓަކާ، އަދަބީ އުންސުރުތަކުގެ ތެރެއިން އަހަރެމެން މި ބަލާލީ. މި ބަލާލީ މެޓަފޯ. މެޓަފޯ. އެހެން ގޮތަކަށް ބުނަންޏާ އެއީ އެ ބަހަކުން ދޭހަވާ މާނަ ނޫން، އެހެން މާނައެއް ދޭހަވާ ބަސްބަސް. ލައްބަ. މެޓަފޯ ބޭނުން ކުރީމަ ކިހިނެއް މި ވަނީ؟ އެ ބުނާ އެއްޗެއްގެ މި އަސަރުގަ އެބަ ގަދަވޭ. އެ ފުރިހަމަ އެބަވޭ. ފުރިހަމަ، އިތުރަށް ފުރިހަމަ ކޮށްދެނީ ދޯ. ތަންތަނަށް ވެސް މީހުންނަށް ވެސް ބޭނުން ކުރެވިދާނެ މި ކަހަލަ ބަސްބަސް. ލައްބަ. އެހެންމަ މިއަދު މިސްމެންނާ އެއްކޮށް ހަމަ މި ކްލާހުގަ ބައިވެރިވެގެން އަޑުއަހަން ތިބި ހުރިހާ ދަރިވަރުންނަށް ވެސް އާ މައުލޫމާތެއް ނޫނީ ކުރިން އެނގިފަހުރި މައުލޫމާތުގެ ތެރެއަށް އިތުރުކޮށްލާނެ މައުލޫމާތުކޮޅެއް ފޯރުކޮށްދެވިއްޖެ ކަމަށް އުއްމީދު ކުރަން. މިސްމެންގެ އުއްމީދަކީ ހަމަ އެސްއެސްސީ އިމްތިހާނު ހަދާ ހުރިހާ ކުދިންނަށް ވެސް މި ފިލާވަޅުތަކުގެ ސަބަބުން ރަނގަޅު ނަތީޖާއަކަށް ދިއުމުގެ މަގުފަހި ކުރެއްވުން. މިއަދުގެ މި ކްލާސަސް ނިންމާލާފަ މިސްއާ އަޅުގަނޑު ޔޫސުފް. އަޅުގަނޑު ޝައުޝާ. މި ވަކިވެލަނީ ހުރިހާ ކުދިންނަށް ވެސް ދެން އަންނަ ހަފްތާގަ އިރާދަކުރެއްވިއްޔާ އާ ފިލާވަޅަކާއެކީ ބައްދަލު ކުރާނެ ކަމުގެ އުއްމީދުގަ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.